ルイちゃん、初めて祭り行くんじゃない？うわうわあ、ビンビン、ではビンビンビンビン、ほらビンビンって言ったやばい、ルルイ大丈夫？あ、氷がありますよ。何しようかな、アイス。でもこれ持ちに行くよ。どうぞ、お邪魔。ありがとう。これも、まあ、どうぞ。ありがとうわ。ありがとう。あ、ミルクストロベリーの方で。ミルクストロベリー、はい。すいません、暑いんでこう上からどんどん溶けてってるんで、早く食べてください。600円ですね。はい、ありがとうございます。ルイルイ、よかったね。ルイ、じゃあ、これ大丈夫、大丈夫、大丈夫な。おいしい、ジュジュ。あんね、こんまぽざんろう、ルイア。はぁ、あ、入ってこんくなるよ。そうなん、冷たいものばっかり、遅い。夏やけん。しょうがない。あぁ、どうやろ。マネスト。うん、もう食べんと、ジュジュ。キャンディ、おいしゃ。これはまだ歩けるぐらいだけど、よかった。まあ、ディアクリギア、まあ、まあおった？あ、まあや。ありがとう。卵入ってますか？ご注文までよ。ディカンカン、ディカン、カン、おお、ディバカイ。Nhìn cái này mình lại nhớ đến hội bút tháp ở quê mình. Cái này là cái gì? Cái này là cái gì? Cái này là cái gì? Cái bánh 10 đồng này. Cái này là cái gì? Cái này là cái gì? Cái này là cái gì? Cái này là cái gì?うーついてきたね。母ちゃん、そこで写真撮ってあげる。ジジ、はい、チーズ。ジジ、食べる？母ちゃん食べたいの。一緒食べよう。うん、じゃあすぐ食べますか？お持ち帰りですか？すぐ食べます。すぐ食べます。お味はどうぞ。どうしようかな。チーズ。あ、いいですか。ありがとうございます。されてるのが一番いいね。多いからね。暑いです。人混みの中歩くとですね。今日最後ですよ。今日までですよ。ああ。12日から長かったですね。お疲れ様です。お疲れ様です。あ、ゆりちゃん、口脱いだ。あ、はい、どうぞ。あ、いくらですか？はい、500円です。はい、うん、ありがとうございます。すいません、お待たせしました。あ、暑そうやね。そう、背中がね、父ちゃんは早く揉めない。俺も荷物痛いじゃん、これ。で、注意注意で。うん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 。28番。28番。28番もこれ、ステッカーセット。あー、ステッカー。はい、いっぱい貼っちゃってください。ありがとう。オッケー。オッケー、ありがとうございます。ぬいぐるみじゃなかった。残念。残念。暑い。暑いね。じゃあ、お寺まで行って、うん、その後、昼ご飯行こうかね。乾杯。
あ、待って。ルイちゃんとゾウちゃん。あ、ルイちゃん、ルイちゃんとゾウちゃん撮ろうか。あ、ルイちゃんとゾウちゃん写真撮った。あの、ゾウちゃん、あの、ルイちゃんの服かわいいけど、さっきもかわいいって言ったよ、ゾウちゃん。あ、かわいいって言った。ワンちゃんかわいいって。นะฮะนึกอะไรก็นึกอะไรเออก็นึกอะไรก็คนอ้อมเลยก็นึกไม่ถูกไปดูจังดูจังคาวายอ่ะโอ้ดูจังตะกุชิฮะฮะมีถูกไปโอ้ยอ่ะกันกันกันกันชดชดคาวายอ่ะหมดดีสิสักทีสักทีฮายชีสおやおやおや。はいルイちゃん。おやルイちゃん。ルイルイルイルイ人間。こんチーズな。はいチーズ。もう一回人間。さあ去。跟木来。たくさん人が。洗っていけ。あ、キチー。ほら、手洗おう、手洗おう。で、で、ぬっ。では、ぬっ。ぬっ。わかんない、おめよ。あ、きれいに食べてこい。かちゃん、洗って。全然水出らん。あ、ちょ、少しだけいいや。あー、うん。オッケー。オッケー。では、オッケー。你把我给你。哦，在跟木呢，在南南的，我没啥，南在哪嘛？上面在来木呢。以后嘛，木来就买南南。多少过来？哇。阿妹啊，いつもこの祭りは雨やね。いや木哩。เมื่อเดี๋ยวเมื่อพี่ดิฮันดิปันดิเรียนบุญยังใช่พี่ดิโยมีจ้าว่าฉันว่ากันจังเนี่ยมวยเนี่ยมวยฮะเนี่ยมวยมาตาเนี่ยมวยมาตายาวไปจริงจริงทำบ่七九啊，七九。当女干性感。摸头还牛些，摸头还板板。Happy Halloween。Happy Halloween。过绿灯，过绿灯。这。给牛，少干嘛？叫。叫干嘛？cho chị dâu tí con cho chị tí đúng rồi chị cho em với con ạ đi đúng rồi con ngoan lắm mắm tổ mì đây mua ra mét đấy mắm tổ xin lỗi lông sao mấy cái lông sao lông sao sao gì con ngồi xuống đây để ba bác ba bác chuẩn bị đồ rồi đó thật sự á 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 thật à hàng mảnh nhưng mà đây bây giờ là một bún chả Nghệ Siêu nhá là nơi em sinh ra nha là em tự làm nhá Nghệ Siêu Nguyễn Siêu à bún chả Nguyễn Siêu bây giờ là thay đổi rồi đợt trước là chị ăn rồi đúng không bây giờ là hoàn toàn lại khác của em ca chàng ta biết đi tí nhìn cái đó đâu rồi đi được xíu ô cô gái xinh mà đi đây phải tâm lý gì giá được nè ok ra ăn gì mi xem đi tara うん、どう？ブンちゃんおままや同じ。ブンちゃんおまま。これはブンちゃんウェンシオっていう。それ違います。ウェンシオ。わねや、わ。残念なやつ。うん。これ、これ、これ、これ、これ。これ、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 これ
ăn như kiểu ogui. Ogui. Sumo, sumo rui. ごちそうさまです。ポテトパッチン。あ、ごちそうさまでした。エクボ。2つある。2つ。ありがとうございます。かわいいじゃん。